ช่วยให้หรือก็มุกให้ไปนับปั้นอย่างนี้ตอนนั้นนึกชอบทำห้องโอ้ไอ้ปั้นก้นมาไอ้มือจงมือแกงนี่ไอ้มือเตานี่มือเท้าปลายแล้ว Wow. Good job. Screw our tendons and let's pop it.
มีตามห้องไม่ห้องมันก็ Rồi tìm ngồi tìm nguồn hay quán ốc bàn Cái kia thôi tôi nó thấy chập tổng muối phí bay tôi con chạy Hey!